네잎 크로바 여리여리 여리여리 벚꽃팔치 방구이모 손은 못생겼지만 팔치라도 이쁜거 한번 쳐봤어요 벚꽃팔치 짠 이쁘다 바늘을 통과해서 두개를 두개 껴서 고무줄이라서 늘어나요 살짝 튕겨서 짠 네잎 크로바 행운의 네잎 크로바 귀여운 하트하트 오늘은 행운의 네잎 크로바 만들어볼게요 이모 방구이모 쉬워요 쉬워요 우선 하나 하나를 들고 하나를 들고 바늘을 이렇게 통과해서 끼워주세요 통과 그 다음에 바늘이 위로 이렇게 바늘이 위 고무줄이 아래 바늘이 위 해서 한번 두 번을 돌려주세요 그래서 고리를 세개를 만드는 거예요 하나 둘 셋 고리 세개 그 다음에 두개를 두개를 같이 동시에 손가락에다 끼고 두개 껴서 고무줄이라서 늘어나요 두개를 이 세개를 엄지손가락으로 이렇게 잡고 세개를 이 고무줄 고무줄 세개의 고리에 다가 통과시키는 거예요 통과시켜서 살짝 놔주면 여기 세개의 고리가 만들어졌어요 그 다음에 이 바늘을 이렇게 여기 손가락에 있는 부분에 다시 통과 그러면은 잘 보면은 이 바늘에 고리 세개 세개가 이렇게 매달려 있어요 짠 지금 이거 이거를 이게 네이브클로바의 잎이 돼요 네개니까 요거를 똑같은 거를 네개를 만들어 놓으면 돼요 하나 그러면은 하나에 세개씩 필요해요 셋 셋 다시 해볼게요 고무줄에다가 고무줄에다가 바늘을 넣고 바늘이 위 위로 고무줄을 밑으로 해서 한번 두번 넣고 하나 둘 셋 고리를 세개를 만든 다음에 두개를 동시에 손가락에다가 걸고 바늘을 걸어서 잡아당겨주세요 고무줄이라 늘어나요 이 세개를 엄지로 잡고 살살 고리 세개의 고리 사이로 빼주는 거예요 통과시키는 거예요 그 다음에 바늘을 끝을 여기 손가락 부분에다 넣어가지고 이렇게 바늘에 고리 세개가 이렇게 매달린 상태예요 두개 두개 두개는 또 빨리 만들어 볼게요 고리를 바늘을 놓고 한번 두번 돌려서 고리 세개를 만들고 두개를 동시에 손가락에다 끼고 바늘로 잡아당겨서 세개를 늘어뜨려서 통과를 시켜요 통과 가운데 매달려있죠 바늘을 위로 해서 손가락 이 부분에 손가락 부분에 넣고 놔주면 고리 세개가 가운데 있어요 세개 하나만 더 해볼게요 고리에다 넣고 바늘을 위로해서 한번 두번 감아주는 거예요 세개 하나 둘 셋 그 다음에 고무줄 두개를 동시에 손가락에 걸고 여리여리 벚꽃팔찌 밀려서 세개의 고리를 통과시켜서 세개의 고리 바늘을 바늘 끝을 손가락 부분에다가 다시 넣어가지고 빼주세요 그러면은 네일클러버 하나 하나 둘 셋 넷 네일클러버 잎이 만들어졌고 하나 마지막 하나를 손가락에 넣어가지고 이 네개를 다 통과시킬 거예요 다 통과시킬 거예요 그래서 고무줄을 늘려서 천천히 천천히 네 개를 전부 다 통과시키는 거예요 다 통과시켜서 다 통과시킬어요 그 다음에 이렇게 가지런히 이쁘게 한 다음에 여기 끝에 바늘 끝을 또 손가락에 딱 넣어서 빼주세요 그러면 그러면 바늘에 바늘에 이렇게 매달려있는 상태거든요 이거를 첫번째 위에 있는 고무줄을 잡아가지고 밑에 있는 고무줄 사이에다 껴가지고 살짝 튕겨서 늘려뜨린 다음에 완성 그 다음에 빼가지고 끝에를 잘 가지런히 이쁘게 고무줄을 정리를 한 다음에 짠 네잎 크러바 행운의 네잎 크러바 다음시간에는 귀여운 하트하트 하트를 만들어 볼게요 여기까지 만들어라고 수고 많았어요 안녕 여리여리 벚꽃팔찌 짠